พุทธศักราช 2568 ได้เวียนมาถึงพวกเราท่านทั้งหลาย ถ้าพูดถึงอายุสังขารโดยทั่วไป ก็แต่ละคนก็เพิ่มอายุขึ้น มีอายุสูงขึ้น แต่พูดถึงกิจกรรมทำประโยชน์ให้แก่พระศาสนาก็ดี ให้แก่ตนเองก็ดี ก็จะเป็นโอกาสอันดีที่เราจะได้ปรับปรุงชีวิตความเป็นอยู่ของเรา เหลียวดูข้างหลัง สิ่งที่เราประพฤติปฏิบัติมาอาจจะผิดพลาด พอขึ้นปีใหม่ปีนี้ก็ตั้งใจจะแก้ไขสิ่งเหล่านั้น แล้วก็นำมาประพฤติปฏิบัติ ทั้งนี้เพื่อความสุขความเจริญ ก็ยึดถือพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาใช้ในชีวิตประจำวัน ก็จะทำให้ชีวิตของท่านทั้งหลายอยู่เย็นเป็นสุข มีความมุ่งมาดปรารถนาสิ่งใดอันเป็นไปในทางที่ชอบประกอบด้วยธรรม สิ่งเหล่านั้นก็จะสำเร็จแก่ท่านทั้งหลายทุกท่านทุกคนเทอญ จาระถะ ภิกขะเว จาริกัง พหุชนะหิตายะ พหุชนะสุขายะ โลกานุกัมปายะ ดูกรภิกษุทั้งหลาย ขอพวกเธอจงเที่ยวจาริกไป เพื่อสร้างประโยชน์เกื้อกูล เพื่อความสุขแก่มวลมหาชน เพื่ออนุเคราะห์ชาวโลกเถิด ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ ศรีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตร ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วมอา ารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ของได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วน้อง ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี ป ร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ผู้อำนวยก๋านคลื่นสีขาว แจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุกขัง อริยสัจจัง จาติปิ ทุกขา มรณัมปิ โภคันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันตั้งหน้าอยู่ดาฟัง พุทธวจนัง จุ่งตั้งใจ๋ฟังกำสอนหื้อแจ้ง เปื้อหื้อเป๋นตี้สอนใจ๋ จุ่งตั้งโสตาในญาวิธีสอดส่อง อย่าได้น้าวน่องก๋านงาน หื้อเหมือนดั่งหาอาหารมาใส่หื้อไว้ในใจ๋ตั๋วเก่า อันอาหารตางก๋านนั้นเฮาก็ได้เซาะมาเมิน ก๋านจักหื้อจ๋ำเริญศีลธรรมพระเจ้าเว ก็มีเวลาแต่เล่าว่าอย่าหื้อได้เปล่าเสียสูญ ก๋านกระตำบุญมันมีเวลาน้อย ใจ๋จ่องห้อยไปตางบาปหลวงหลาย หื้อกำหนดหมายแจ้งที อันโลกนี้บ่เป๋นสัจจัง ต๋ามดังพระพุทธังกล่าวไว้ว่า โลกลุ่มใต้มีตุ๊กข์นักหนา เป๋นตุ๊กข์โดยชราเฒ่าแก่ เป๋นตุ๊กข์เมื่อพยาธิแผ่เบียดตน ตุ๊กข์เวียนวนต๋ายต๋าย เกิดเกิดบ่เป๋นตี้ประเสริฐสักประก๋าน เจ้ามีแต่พระนิพพานส่องแจ้ง ต๋ามดั่งพระแสงเตสนา ดั่งจักกิตนาไปปายหน้านี้แลนา ปาหูตุกขา อะยังกาโย อันว่าความตุ๊กข์ตังหลายในโลกแสนตุ๊กข์โศกเวทนา ก็เปื้อกิเลสตัณหาตั๋วอวิชชา ปาหื้อเกิดเป๋นตี้ก๋ำเนิดแก่ตุ๊กข์ตังหลาย มีมากมายหลายหมู่ ตัณหามีอยู่สามประก๋าน คือว่ากามตัณหา ความปรารถนาใคร่ได้ หุ้มเอาใจ๋ใฝ่ดีงาม ตัณหาตั๋วนี้ติดต๋ามบ่หยุดหย่อน บ่ฮู้จักผ่อนวันยาม ติดโดยรูปนามและปัญจขันธ์ตังห้า ล้วนเป๋นข้าแห่งตัณหา ถมแน่นหนาโดยกิเลส บ่มีเขตบางเบา เกิดความมัวเมาแสนซ้ำร้อนรายพร่ำนานา ตัณหาปาหื้อกายลำบากตุ๊กข์ เลี้ยงคอและปากตุ๊กข์ยาก เลี้ยงลูกเต้าและเมียต๋นตุ๊กข์เววนเมื่อกลั้นยา กันว่าทรัพย์สิ่งของมีมากก็หากมาเป๋นตุ๊กข์ ได้อยู่ฮักษาตุ๊กข์ด้วยก๋านงานนานา บ่มีหวังจ้อง ก็เพราะตัณหาหนองปาไป อันว่าตุ๊กข์ภายในและภายนอก ฮ้อนฮ้ายปอกก๋ายา ตุ๊กข์เมื่อยามชราแก่เฒ่า ลุกนั่งเต๊าอิดอ่อนโรยแรง ตุ๊กข์โดยพยาธิเฟื่อแฝงเมื่อยไข้ พยาธิบ่ร้ายมีหลวงหลาย มรณัมปิ ทุกขัง วิญญาณัง ตุ๊กข์เมื่อปัดพรากวิญญาณ ได้ปัดพรากลูกหลานมากตังเข้าของ แม้นจักเอาเงินมากองแลกไถ่ มันก็บ่ได้จักคืนมา ก็ย้อนรูปก๋ายาอยู่บ่ได้ ตกต่ำไต้อนิจจังแลนา ภวตัณหาตั๋วถ้วนสองนี้นา แถมเล่าว่า แถมเล่าตุ๊กข์ไม่เอา เอาตุ๊กข์ไม่เอาไปไหน โดยมีใจ๋อาลัยติดข้องในก๋าน ในภาวะห้องเขตสงสาร บ่ผันเอานิพพานหวังรอด ดับตุ๊กข์จอดกังวล ยังใคร่ต๋ายมาเกิดในเมืองคนลุ่มใต้ อันเต๋มไปโดยความตุ๊กข์ยากไร้ บ่เป๋นแก่นสาร ลางพ่องกระตำบุญหื้อตาน ยังบนบานหวังรอดจั๊นฟ้ายอด ไปบนผาถนาเป๋นเตวบุตรเตวดา ต๋นวิเศษดาบก็ยังบ่เสี้ยงเขตแห่งตัณหา เถิงเสี้ยงก๋ำหนดมา เถิงไขว้กลับเพศได้เกิดมา กลับเพศได้มาเป๋นคน ก็เป๋นตุ๊กข์เมาบนกลับก๋ายต๋ายกลับเกิด ลางคาบก็ได้เกิดเป๋นสัตว์ติรัจฉาน มีตุ๊กข์หาประมาณบ่ได้ อยู่ในโลกไต้เววน หื้อผันเอาเมืองบนจั๊นฟ้า ดับตุ๊กข์ตอดเกิดเนรปานเต๊อะนา วิภวตัณหาถ้วนสามแถมเล่า เป๋นตัณหาเอาหมกไหม้ เป๋นตี้กะตี้ใคร่ เป๋นตั๋วของตั๋วเก่า บ่หื้อกลับก๋ายใจ๋มุ่งหมาย มันเตี้ยง มันจ๋าบิ มันจ้างบิดเบี่ยง เบียวเบี่ยงต๋ามโลกธรรมตังแปด อารมณ์แผดเป๋นอิทธาและอนิทธารมณ์ ตุ๊กข์ถั่งโถมเมื่ออารมณ์อันบ่ดีได้มาถูกต้องใจ๋จองก้องยินดี แต่โลกีย์โลกเฮานี้เข้าใจ๋ว่าความสุขมีเต้านี้ ก็เปื้ออวิชชา ปกงำสุตตาธัมมัง ปัญญาบ่หันดวงธรรมอันผาเสริฐ ลางเตื้อตุ๊กข์น้อย ลางเตื้อตุ๊กข์น้อยน้อย เกิดก็ว่าตุ๊กข์แน่นหนา ซ้ำมาเป๋นจมเป๋นว่าต๋ายเสียดีกว่า ตี้แต๊โลกหน้าก็หากยังมี เข้าใจ๋ว่าต๋ายเป๋นผีดับวอดม้วยเมี้ยนจอด บ่กลับเกิดไปลูนมา เข้าใจ๋ว่าโลกสาบสูญเสียเปล่า วิภวตัณหานี้เล่า บ่ผิดแบบเบา อุจเฉทาทิฏฐิโก ตัณหาปะโลหื้อเกิดเป๋นตุ๊กข์เดือดตังมวลแลนา เมื่อใดตั๋วตัณหาและอวิชชาบ่กล้ากาด บ่ป๊นจากบ่วงบาตรแห่งโอฆวัฏฏะสงสาร บ่ บ่หันตางนิพพานโดยง่าย ย่อมเวียนเกิดเวียนต๋าย สัปปุริสะตังหลายเหย อย่าได้ละเลยประมาท จุ่งปากั๋นหาโอกาสบำเพ็งบุญ อันจักเป๋นกุณไปไปหน้า หื้อตั้งอยู่ในศีลห้า ศีลแปดประก๋าน บริจาคตานไปอย่าขาด ก็จักได้ป๊นจากบ่วงบาตรแห่งพญามาร อันว่าตุ๊กข์ในสงสารหาประมาณอันนับบ่ได้ ตุ๊กข์เลี้ยงคอเลี้ยงไส้จุวันยาม ตุ๊กข์ตวยต๋ามสร้างก่อมาเลี้ยงหล่อรูปกาย มาเตียมตันขันธ์ตังห้า บ่ฮู้เป่งหน้ากากาย ลางเตื้อก็มาตุ๊กข์ใจ๋ด้วยเมียและลูกเต้า สุขตุ๊กข์เล่าอยู่ตวยกั๋น สมบัติบ่ตัน บ่เต้า บ่ตันวิดขาด ซ้ำมาทะลงพยาธิเบียนต๋น ตุ๊กข์เมาวนกับโดยลูกหลานต้าน ลูกหลานต้านเต้า บ่อยู่ต๋ามแบบเบาตี้สั่งสอนมา เป๋นคนอันตะปะลาเก่งกา จ้างมาขายนาปี้น้องหมู่วงศา ลางเตื้อก็เป๋นตุ๊กขาบาปกรรม มาจ่องเวรนาวน้องเกาะกุม ฝูงจาวจุมปี้น้อง บ่ตัดลงป้องเติงหา ก็ย้อนสัมปัตตาของนานา อันตกมาจากป้อและแม่ มาตี๋แผ่แบ่งปันกั๋น ลางคนก็มาหันแต่ใด ลางคนก็จั้งใจ๊สืบไปนาน มันเป๋นของสาธารณะกับโลก บ่ควรเอามาเป๋นเครื่องเศร้าโศกผูกเวรกรรม เสียเงินเสียคำมันกระตำก็หิหาได้ เสียน้ำอกน้ำใจ๋มันหาบ่ได้ง่ายคืนมา เป๋นตุ๊กขเวทนาปูนดี โศกาโศกเศร้าเลี้ยงลูกเต้าแล้วบ่มีบ่เป๋นกูล ใจ๋ทารุณกระหยาบ บ่อยู่ต๋ามสุภาพแห่งความดี มาเป๋นกาลีว่ายากสอนยาก บอกเถิงป้อแม่ทะลงลำบาก ได้หล่อเลี้ยงหากมานาน ตั้งแต่ปาต๊องมารถนอมกล่อมเกลี้ยง ได้หล่อเลี้ยงปั้นกิ๋นอาบ ได้หล่อเลี้ยงปั๋นกิ๋นนม ป้อแม่ได้เจยจม เมื่อมีลูกน้อยใจ๋จ่องหอยก็หวั่น ตุ๊กข์เต้าร้อยเต้าปัน แม่อดสาอยากกลั้น อันนี้ก็นับว่าเป๋นวิบากกรรมเวรต๋ามกฎเกณฑ์ในโลก ก็คือตุ๊กข์โศกในสงสาร ตุ๊กข์เมื่อประมาณ ตุ๊กข์เมื่อก๋านมาเกิด ตุ๊กข์อันแสนล้ำเลิศ เมื่อเลี้ยงลูกน้อยบ่ฮู้กำคน ปอจักดาทะลงต๋นบ่ได้ เมื่อยามลูกเจ็บไข้ เจ็บป่วยไข้พยาธิเบียนขวี บ่ได้หลับนอนดีเป๋นห่วงอาลัย กั๋วมัดเม็นไตและไห้ต๋อม แม่ก็ถนอมบ่ขาด บ่ได้เว้นจากเสียสักวันยามแลนา เป๋นตุ๊กข์ได้ปากจ๋า เมื่อลูกใหญ่อายุใฝ่เปิงเป่า พงเป๋นสาวขึ้นหนุ่ม อยู่ในวัยจุปูนแย้ง หวังจักได้กิ๋นแฮง เมื่อใหญ่ป้อยบ่สมดังกำใฝ่ผาถนา ก็ซ้ำมาเป๋นผียักษ์มาร มาค้ำเข้าของเงินคำคาน ป้อแม่กิ๋นแล้วแอ่วแว่ บ่เอาก๋านเยียะมาสวกกระหารจักฟันฆ่า อันนี้ก็เป๋นเหตุหื้อเปิ้นนายินละอาย มีลูกจายบ่ได้เปิ้งบ่ได้ปิง มีลูกญิงก็มาเหลือสอนเหลือสั่ง ซ้ำเป๋นตุ๊กข์ขังมาล้อม มีตุ๊กข์มาต๋อมเมื่อเฒ่า หวังเปิ้งลูกเต้าเด็กขา ก็ซ้ำมาได้กิ๋นข้าวกับน้ำต๋า เป๋นตุ๊กข์แน่นหนามาเต็งหนีบ ก็คาบเก๊นจีบจุวันยาม มาไล่ติดต๋ามตวยไต มาไล่หื้อเฒ่า มาไล่เข้าหื้อต๋าย เป๋นตุ๊กข์ด้วยก๊าขาย บางเตื้อกำไรบ่ดี ปูดขาด ลางเตื้อก็ถูกลู่ญาติโจ๋รฮ้ายอาจยิงเอา ถูกหย่องเบากลางคืนค่อนแจ้ง เปื้อนมาแกล้งหื้อเสียเข้าของ คนลิปองลวงล่ายเอาของไปขายแล้ว บ่ปิ๊กปอกแตนตื่น ลางเตื้อมายืมของไปใจ๊ คนถอยไล่ซ้ำเอาไปกิ๋น เป๋นตุ๊กข์มาเป๋นตุ๊กข์เมาวินบั่นบา ตุ๊กข์เป๋นขี้ข้าก็ย้อนตัณหานี้แหละนา สังสาโร อันว่าสงสารเลย มันบ่เกยเป๋นแก่นแก้ว บ่หื้อแล้วดั่งใจ๋จง ควรดีปงใจ๋ตอด เอาตั๋วเข้าจุจอดนิพพานเต๊อะนา ลางคนมีผญาตัน มีปัญญาอันใบ้บอด เขาว่าความสุขยอดคือเมืองคน ก็ปาเอาตั๋วจมอยู่ในกิเลส บ่ได้สังเกตเถิงปาปกรรม มาตกตะลำต่ำจ๊า เป๋นขี้ข้าแห่งความม่วนงัน เมาอยู่กับก๋านพนันขันต่อ จ๋นไก่ล่อกัดปา กิ๋นเงินทะลาเต้าใดก็ได้ตังค์ เอาตังค์พายไม้พายตองต่อ เล่นต่อลองไฮโลบาแก้วมากิ๋น กิ๋นแอ่วแอ่วบ่ฮู้คืนวัน ย้อนว่าหันแต่ม่วนงันจุจอจุจอบ บ่ได้กึ๊ดฮอดลูกเต้าผัวเมียต๋น เอาใจ๋มาวน ตั๋วเก่าฮ้อนฮ้ายเล่า เถิงบ้านแดนจอง ทรัพย์สิ่งของและเงินทอง ก็บ่ได้ป๋องเหลือไว้เอาจ๋ำนำ ฝากไว้ก็ซ้ำมากลายเป๋นดอกไม้ดอกเบี้ยบานงาม เขาก็เจ้าของตี้ต๋ามตวยไต่ จัดอันไล่ดอกไม้บานถมทอง ก็กองเต๋มเก๊าไล่หื้อเจ้า มณีสั่งมาตุ๊กข์ขีเหลือขนาด เป๋นตุ๊กข์ด้วยหนี้เปาะปอก อันนี้เป๋นตุ๊กข์ในคอกสงสาร บ่ควรหื้อปบปานปะใส่ จุ่งหลีกได้แสนว่า นัยยะนึ่งนาแถมเล่า ตุ๊กข์ไม่เอาก็กุม ก็ย้อนเจ้าจุมปา ก็ย้อนหมู่เจ้าจุมปากว่า แอ่วเล่นลากวนเก๊า กิ๋นสุรายาเมา ตังฝิ่นกิ๋นตังเฮโรอีน ถอนยากยินไปแล้วหาก บ่เป๋นคนไปนานค่ำ สังขารตั๋วเก่าเผาไหม้เอารวยแรง หื้อดะหื้อดับแห่งวิปลาส เพราะเข้าอำนาจแห่งอวิชชา หะมันหันหันมะกาตังผิด เป๋นจอบบ่ประกอบก๋านงาน แอ่วลักผ่านเยาะหย่อง เกาะน้าวนองกิ๋นแฮง มาเป๋นตี้ระแวงจาวบ้าน อันนี้เป๋นตุ๊กข์ทวนดีกั๋ว ก็เปื้อถล่ำตั๋ว เข้าสู่กรรมวิบาก ย้อนหมู่มากลากไป อุปมาดังตกแดนไก๋ดาวขอก ควรรีบปาตั๋วออกผะเน เพราะมีคอกเป๋นตี้หวัง ถูกกุมขังกามัดแขะมัด มัดแข้งก็เพราะวิบากแสงอารมณ์ จักถอดถอนโดยย ว่าตางนี้หากสุขใจ๋ จักอุปมาไปก็เหมือนตั๋วหนอนใส่บ่อนขี้ ว่าตั๊ดตี้นี้เป๋นสวรรค์ เป๋นตี้สุขสันต์แห่งมันดีตี้แต๊ ตกอเวจี อุปาจิตวา นิรุชฌันติ บ่เหลือแต่เงา ดับมอดเต สังขารก็ตอดปฐวี เตสัง วูปัสสโม สุโข ความสุขเตี้ยงแต๊ดีหลี คือพระนิพพานดีเวียงแก้ว ดับเสี้ยงแล้วบ่เศษสะหลอ สังขารนี้นาหนอ แก่นไทย บ่หื้อได้ บ่หื้อแล้วดังกำปรารถนา ผู้มีผญาควรพิจารณาไปถี่ๆ ก็จักหันตี้สภาวะธรรม หันตั๋วกรรมและกิเลส หมั่นสังเกตโดยภาวนา เอากรรมฐานมาเป๋นตี้จั้ง เป๋นตี้จะเป๋นตี้ตั้ง เป๋นตี้จั้งของอารมณ์ดวงนึ่งดวงใด จักเป๋นตี้ระงับจิตใจ๋ หื้อสะอาดเป๋นเบื้องต้นบาทแห่งวิปัสสนา เถิงมรรคาเตียวมารอดสุขจั้นยอดคือนิพพาน ดับสังขารเสี้ยงเขต เป๋นสมุจเฉทประหารขันธสันดานผ่องแผ้ว เถิงสุขแล้วตังมวล บ่สงสัยแต๊แลนา สุจนาเลย จุ่งปากั๋นจ๋ำหื้อแจ้ง ต๋ามดังพระได้แสดงไขจา หื้อแสวงหาตางตุ๊กข์ ตางสุขใจ๋ๆ เพราะมัจจุราชบ่เว้นไว้แก่คนใด บ่ว่าลูกเต้าหลานใผ มันจักเอาไปเลี้ยงเกลี้ยง เมื่อกรรมหมดเสี้ยงแห่งใผมัน อย่าเป๋นคนตันปัญญาบอด หื้อได้กึ๊ดสอดเถิงตั๋วตน ว่าเกิดเป๋นคนมันแสนยาก คนใบ้ไร้ผญาหากมีหลาย คนมีปัญญาผายฮู้รอด มีศีลธรรมจอดนั้นบางเบา คนเฮาสมัยนี้จั้งหลบลี้มัวเมา กับด้วยเผ่ากามตัณหา ตกเป๋นข้าหูต๋า กับของมาใหม่ๆ ซื้อมาย้องมาใส่เหลือหลาย ตกแต่งก๋ายคราบเน่า มีตังของเก่าและใหม่ปันกั๋น มีตังของเก่าและใหม่ปนกั๋น กั๋นฮิหาเงินคำบ่ตัน ก็รีบผันหาตางออก กั๋นบ่ได้ตางจุหลอก ก็เอาตางลวงของปะตังปวง ในโลกไตมีบ่ได้นักหนา มีหน้าต๋าผิดแผก ซื้อขายใจ๋แลกต๋ามใจ๋ ผ้านุ่งครัวใบหลายหากล้อม มีพร่ำพร้อมหลายสี กาละสมัยนี้นา กั๋นว่าไปต๋ามมีใจ๋ ต๋ามมี ควรเฮาปากั๋นหนีจากศาสนาพระเจ้า บ่ไต่เข้าสู่อาราม บ่ติดต๋ามคนโบราณก่อนเก่า อันป้อแม่แก่เฒ่าสืบสายมา ลางคนไปวัดวาบ่จ้าง บ่ฮู้ว่าจักไปนั่งสันใด ก็ย้อนเครื่องนุ่งสมัย ปาหื้อนั่งบ่ได้ ลวดขาบไหวบ่เป๋น เพราะขาเอ็น ขาแอวเอ็นมันเคร่ง จีบกาบเก๋ณฑ์เปื้อเครื่องยองครัวใบ ว่าต๋ามสมัยหื้อแจ้ง บ่ใจ้แสงไขจา มันมีมาอย่างนี้ จิ่งได้จี้หื้อฟัง จุ่งปากั๋นระวังกิเลสปัญหา มันถ่อมท่าอาภรณ์ ตุ๊กข์ถั่งทอนบ่เหือด จั้งปาหื้อฮ้อนเดือด ตั๋วต๋นเกิดมาเป๋นคน ล้างจาติควรขัดสีหื้อสะอาดโดยศีลธรรม อย่าเอากิเลสมานำ ตั๋วเก่าจักเป๋นข้าแห่งอารมณ์ แห่งอารมณ์ใจ๋เมาหม่นโดยกิเลส จักเป๋นเหตุหื้อข้องข่ายในสงสารสาคร ลางคนหัวปอคอนปอสั่นเตียวสัดสั่นโซเซ ใจ๋ยังบ่เหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ก๋านจ๋ำศีลกิ๋นตานไหว้พระเจ้า ตุ๊กค่ำเจ๊าบ่ถามหา เปิ้นจวนไปวัดวาศาสนา เปื้อไหว้สาฟังธรรมพระเจ้า ก็ยังว่าบ่ตูนเต้าโดยโภคา แล้วก็มาเยียะมายากล่าวอ้าง จิ่งเปล่าวางอนาถา แอ่วไปมาจ๋นไก๋ เอาตังบ่อนไพร่ไฮโล ตังถั่วโปบ่าแก้ว จะเดินอู้แอ่วเลิงงาน กิ๋นสุราบานต่างเขานี้แหละ เรียกว่าเฒ่าแก่ได้ บ่ฮู้จักละอายหลานและลูก หื้อเปิ้นดูถูกดูแควน แม่นว่าหื้อเอาแก้วตังสามเฮานี้ไว้ ก็จักประเสริฐมากหลวงหลาย ต๋ามดังนิยายสอนไว้ว่ายังมี จายสองคนเตียวดงโหนก๋างป่าดงรี อันมีเสือหมีละล่าไปมา ส่วนจายสองขานั้นนา คนนึ่งถือผีวิสาท แถมคนนึ่งนั้นนา มีปัญญายอดยิ่ง ได้ถือเอาแก้วมิ่งสามประก๋าน เมื่อกาละเตียวตางไปนั้น ก็เป๋นกาละเวลาอันค่ำมืด ต่างคนก็ต่างเซาะหาตี้นอนแห่งต๋น ส่วนคนผู้ถือผีวิสาทก็เตียวไปหาต้นไม้ใหญ่ต๋ามมักใฝ่แห่งต๋น แล้วก็เวโวโหนขาบไหว้ขอหื้อผีอยู่ต้นไม้ฮักษา ส่วนคนตี้นับถือศาสนาก็ไปหายังตี้นอนอันบ่ไกลกั๋น แสวงหาใบไม้มาปูลาด เมื่อจักนอน ก็นมัสก๋านขาบไหว้ กึ๊ดเถิงคุณพระไตรสามประก๋านว่า อิติปิโส ภะคะวา ต๋ามคบมาต๋ามคบนบน้อม สวากขาโต สุปฏิปันโน พร้อมจุประก๋าน ตกก๋างคืนมาฮอด อันว่าหมู่เสือหมีฝูงหมูป่า ก็แอ่วล่าแสวงหา กิ๋นผลจาอาหาร ก็ไปปบปานใส่คนถือผี อันนอนอยู่ตี้เก๊าไม้ใหญ่ ผีอาศัยอยู่ตี้นั้น หันเสือจักมาคาบกั๋น ผีตั๋วนั้นก็อือคราง ผีตั๋วนั้นก็อือครางว่า อย่าเอาไป เข้ามาอาศัยฝากตั๋วไว้กับข้า เสือก็คลาดแคล้วหนีไป ซ้ำมาปบใส่คนถือรัตนตรัยสามสิ่ง เสือก็กึ๊ดว่าจักกิ๋นเป๋นอาหารล้ำยิ่ง เสือก็เข้าไปใก้ ก็บังเกิดความสงสาร ลวดยั้งอยู่หั้น ใจ๋ฮ้อนวะวูตังตั๋ว มีใจ๋กลัวล้ำยิ่ง ก็กลับหลังวิ่งเววน ไปหาคนตี้ถือผีแถมเล่า ผีก็ว่าดังเก่าเหมือนหลัง เสือก็เป๊ปังหนีบ่ไกล จิ่งปิ๊กไว้ไปสู่หายังคนตี้ถือรัต นตรัยแถมเล่า เสือเฒ่าก็มีความสงสาร จ๋นปอเดิกมานั้น ก็ยาจิ่ง ยิ่งซ้ำไปหายังต้นลูกข่าต้นไม้ผีอยู่ปะผี ยังต้นลูกข่าต้นไม้ผีอยู่ ก็ไปยุกยู้ยุกยู้ยังใจ๋ผู้นอนบ่อาบอนฮ้อนรีบ ผีมันก็งีบหลับไป เสือบ่ได้กั๋น เสือก็ได้กั๋นกาบเอาใจ๋ผู้นั้น เอาใจ๋ผู้ถือผีวิสาจไปกิ๋นเสียตี้บนดอยลูกใหญ่ ผีนั้นตื่นขึ้นมาก็เลยไล่บ่ตันเสือ เสือก็ลวดกิ๋นอิ่มใจ๋ ก็เพราะใจ๋นั้นบ่นับถือแก้วตังสามไว้ ก็ลวดต๋ายไป ส่วนใจ๋ผู้ถือรัตนตรัยนั้นก็หลับอยู่ขนคะคูสบายต๋น ก็เพราะกุศลแก้วเจ้าตังสามสิ่ง จีวิตจิ่งสบาย เหตุนั้นเฮาตังหลายอย่าได้ประมาท หื้อปากั๋นเจื้อปุทธโอวาท อย่าถือผีวิสาจจักเสียตี้แห่งเฮาปางเป่า ต๋ามดังนิยายเล่าสอนมา จุ่งปากั๋นนับถือแก้วตังสามตี้นี้อันเป๋นดีนักหนา หื้อได้เจื้อมั่นในศาสนา มีศรัทธามั่นแก่น มีปัญญาแล่นในธรรม เจื้อกำแล้วเป๋นใหญ่ บ่มักใฝ่ในผี ปฏิบัติต๋ามวิธีกำสอนแห่งผู้ถ่อนพระพุทธเจ้า โอวาทนั้นเล่ามีสามประก๋าน กล่าวแต่บทประธานตั๋วใหญ่ อันได้แก่ สัพพะปาปัสสะอะกะระณัง กุสะละสูปะสัมปะตา สะจิตตะปะริโยทะปะนัง เอตังพุทธานะสาสะนัง ดังนี้ ห้ามว่าบ่หื้อกระตำบาป หื้อกระตำบุญ หื้อฮักษาจิตตนหื้อสะอาด สาม อันนี้เป๋นโอวาทกำสอนพระพุทธเจ้า บทเก๊าว่าบ่หื้อกระตำบาป คือบ่หื้อกระตำความชั่วตังหลาย อันเป๋นก๋านกระตำฮ้ายแก่ตั๋วเก่า จักเป๋นตุ๊กข์เล่านานา มันหากเกิดโดยก๋ายวาจาใจ๋หยาบ ผู้กระตำบาปก็นับว่าหาบของหนัก ต๋ามคาถาบทบาทสองว่าหื้อกระตำบุญกุศลเต้านั้น ตั๋วกุศลได้แก่ปัญญาดี ฮู้วิธีบุญและบาป มีใจ๋ฉลาดตางดี บุญนั้นได้แก่ใจ๋ขาวใสสะอาด บุญเป๋นธรรมชาติ บ่มีตั๋วก๋าย มีแต่จื้อบ่ดายเต้าอั้น คนใดกระตำคนนั้นก็ได้ บุญนั้นอยู่ภายใน กั๋นบุญมีตี้ใผก็มีหน้าต๋าใสจมจื้น เถิงหลับตื่นมาใหม่ก็ยังดูผ่องใส เพราะบุญอาศัยตั้งอยู่เวลา อู้ฟู่ม่วนหวาน หุมกระตำตานบ่ขาด ต๋ามธรรมชาติเข้าของต๋นมี ต๋ามบาลีบอกไว้ว่าหื้อฮักษาใจ๋หื้อขาว อย่าหื้อเฟือนไปตางบาป เพราะใจ๋เป๋นธรรมชาติหลงไหล จ๋าเตียมไปเหมือนวอก มันจ้างหลอกหลงไหล ต้านนะ ต๋ามต้านบอกไว้ หื้อเอาสติมัดจิตใจ๋ผูกโดยสมาธิ แถมมีปัญญาแอม ดังกล่าวใจ๋จริงบ่ง่าวมัวผัน เพราะใจ๋สำคัญตั้งอยู่ จักจ๋าอู้ฟู่กับใผ ก็เพราะหัวใจ๋นำส่งกั๋น ใจ๋ขาวสะอาดลงก็ถูกดี ต๋ามบาลีไขว่า ใจ๋เป๋นใหญ่ในก๋าย กั๋นใจ๋ต๋ายไปจาก เหลือแต่คราบรูปก๋าย คนตังหลายก็ฮู้ว่าผีต๋ายเป๋นหมู่ เพราะใจ๋บ่ตั้งอยู่ในก๋าย ส่วนว่าบ้านฮ้างหลังนี้ อันมีเฮือนเป่าหกหลังนั้น มีนายโจ๋รหกคน หากได้เป๋นผู้ฮักษา กั๋นเขาหันผู้ใดมา เขาก็จักโห่ร้อง แล้วจักเอาไฟจูดเผา แล้วเขาก็จักตี๋และฆ่ามึงเสียว่าอั้น บ่อั้นเขาก็จักฟันหื้อเจ็บ บ่อั้นเขาก็จักเอาไปฆ่าดีหลี ผิว่าคนตังหลายผู้ใดเข้ามาสู่เฮือนหลังนี้ โจ๋รก็กระตำสันนี้เสมอกั๋น คนฝูงมีถุงเงินถุงคำ ก็ซัดเสียแล้วก็รีบแล่นหนีไปได้ มึงจุ่งรีบไปเสียเต๊อะ กั๋นว่าโจ๋รมันได้ยินแล้วก็รีบแล่นหนีไป เถิงแม่น้ำใหญ่อันมีกระแสน้ำสี่สาย มีเกาะกว้างสามอัน โจ๋รก็หันฝั่งเบื้องหน้า อันเป๋นเครื่อง อันประกอบโดยเครื่องประดับอันแล้วโดยคำจุประก๋าน ก็เป๋นต้นว่าเกิบตี๋นคำ ขะจุ่มหัวคำ มีสายสร้อยพับจุประก๋าน ถัดนั้นไปไปหน้ายังมีเมืองอันนึ่ง ประกอบโดยหอเฮือนและผาสาท ประดับโดยแก้วเจ็ดประก๋าน กวนสนุกถูกเนื้อเปิงใจ๋มากนัก มันก็มากะนิ้งใจ๋ว่าฝั่งกำนี้ประกอบไปโดยโต้ษมากนัก ควรกูข้ามไปสู่ฝั่งกำหน้าดีแลนา มันก็ซ้ำมากะนิ้งใจ๋ว่าตี๋นกูก็บ่หัก มือแห่งกูก็บ่ง่อย เปียธิอันใดก็บ่มีแก่กู กูจักก้อยว่ายข้ามหื้อรอดแต๊ดีหลี แล้วมันก็ขงขวายหาไม้ซางแปดเล่มแล้วนำมา คาดแป๋งแปก้อยถ่อฝายข้ามน้ำมาแม่น้ำไป อันมีแควสี่สายนั้นก็ไปรอดเถิงยังเกาะตังสามแล้ว มันก็กระตำเปียรไปเถิงฝั่งกำหน้า มันก็เอาเครื่องง่าประนิมอาภรณ์ มาสบสอดในต๋นแล้วก็ได้เข้าไปสู่เมืองอันสุขเกษมใจ๋ บ่มีภัยยะกังวลอันตราย ก็อยู่สุขสำราญบานใจ๋ในนครใจ๋เมืองตี้นั้นก็มีหั้นแลนา สัตถา อาหาริตวา พระพุทธเจ้าเป๋นต้นเป๋นเก๊า กั๋นเตสนาธรรมนี้แล้ว พระต๋นแก้วยังอัตถะในหื้อแจ้ง พระจิ่งแสงเตสนาไขอุปมา เตียมแตกว่าเตียมมาแผกอุปมา พระจิ่งไขจากะถาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นต๋นทรงศีลใสสะอาด ส่วนว่าต๊าวราชพญา ต๋นเลี้ยงอัตตาสัตตาไว้ดู อันว่างูก็คือหากมาได้ คือว่าหมู่งูก็คือพิษตังสี่ตั๋ว คือหากมาได้กุศลผลบุญและอกุศล ได้กุศลบาปและอกุศลบาป อันฝูงหัวสัตว์ญาติตังหลาย ตังยิ่งใจ๋มวลมาก ฝูงอันใดหอมยับมานี้แล ส่วนว่างูพิษตังสี่ตั๋วนั้น คือหากมาได้จตุธาตุตังสี่ คือปฐวีธาตุ ได้แก่งูพิษตั๋วจื้อว่ากัฏฐมุขา อาโปธาตุ คือว่าหากได้งูพิษตั๋วจื้อว่าปูติมุขะ เตโจธาตุ คือหากได้งูพิษจื้อว่าอัคคิมุขะ วา มุขะว่าอั้น วาโยธาตุ คือหากได้งูพิษตั๋วจื้อว่าอัสสิมุขะนั้นแล ส่วนอันว่าคนผู้เป๋นโจรนั้น คือหากมาได้อัตตภาวะเนื้อตั๋วต๋นแห่งสัตว์และคนยิ่งใจ๋ของเฮานี้แลนา พวกหมู่ข้าคนตังหลายนั้น คือหากมาได้ขันธะตังห้า คือรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์นั้นแล ส่วนจ้างฆ่าตัดหัวคน และเป๋นคนฮักเนื้อเจื้อใจ๋แห่งโจรนั้น ก็คือหากมาได้นันทิราคะตัณหา อันมีปกติยินดีในปัญจกามคุณตังห้า เหตุดังฤๅและว่าอั้นนั้นจา เพราะว่าตัณหานี้เป๋นดั่งจ้างตัดหัวคนเปื้ออั้นแล อันว่านายโจรหกคนนั้นคือเผียบมาได้ดั่งอายตนะตังหก คือจักขุยตนะก็คือว่าดวงต๋า โสตายตนะก็คือหู ฆานยตนะก็คือจมูกหรือหูดัง ชิวหายตนะคือลิ้น กายายตนะคือตั๋วต๋น มโนยตนะก็คือจิตใจ๋ ส่วนอันว่าไม้นิโครธนั้นก็คือหากมา คือต้นไม้อันมีฮ่มกว้างใบหนา เป๋นตี้สุขาเย็นใจ๋ คือหากมาได้พระพุทธศาสนาแห่งองค์สัตถาพุทธเจ้าเป๋นเก๊า ไม้อันใหญ่เป๋นตี้อาศัยแก่คนและเตวดา ต้นรุกขานิโครธคือมา ก็คือไม้ คือได้สมาธิมาเป๋นสายลม ได้ปัดหื้อคนได้อยู่เย็นเป๋นแดนสุขเกษมใจ๋ หลับอยู่สบายใจ๋ คือหากมาได้ศีลห้า ศีลแปด และจตุปาริสุทธศีล ส่วนจตุปาริสุทธศีลแลนา ส่วนพราหมณามปโรหิตาโจรโห่ร้องแล่นเข้ามานั้น คือหากมาได้ คือว่าได้ผู้ญิงและป้อจาย อันเล็งดู อันเล็งแลดูกั๋นสนุกม่วนงันเยาะเย้ยกั๋นไปมา โดยปุริสมายาและอิทธิมายานั้นแล อันว่าโจรผู้ถือเอายังไม้ไต้ไฟมาเจาะเผานั้น คือหากมาได้ราคะคิ เกิดมาเป๋นไฟ คือเกิดเป๋นไฟราคะตัณหา และอันมีกติยินดีซึ่งกั๋นไปมา ฮักไม้ ฮัก ไม่เอาอัตตาต๋นแห่งสัตว์และคนตังหลาย โดยก๋ำลังนันทิราคะตัณหานั้นเล่า ส่วนว่านายโจรฆ่าหื้อต๋ายนั้น คือหากมาได้คนญิงจายอันได้เสพกาเมสุมิจฉาจารกับด้วยผัวและเมียแห่งต้าน กั๋นต๋ายไปก็ตกนรกนั้นแล อันว่านายโจรฟันหื้อเจ็บบาดบ่ตันนา บ่ได้ตันฆ่าหื้อต๋ายในเถิง อาบัติสังฆาทิเสส เป๋นดังคฤหัสถ์เต้าบ่ได้สู่มักกั๋น เต้าได้กอดกุมกั๋นนั้นแล อันว่าโจรอันเขากุมผูกมัดเอาไปฆ่าหื้อต๋ายนั้น คือว่าได้แก่แม่ญิงป้อจาย อันเกยได้อยู่ฮ่วมกั๋นแล้ว ได้เป๋นข้าแก่นันทิราคะตัณหา มีอันตาอันกติยินดีเซิ่งกั๋น ใจ๊กั๋นไปมา โดยปาปธรรมหื้อเป๋นนั้นแล ส่วนว่าพราหมณาปโรหิตได้กล่าวว่าโจรไล่ฆ่า หื้อถอดธงคำเสียนั้น คือได้แก่ภิกขุต๋นประกอบโดยกามตัณหา บ่บรรเทาเอาเสียได้แล้ว สิกออกมานั้นแล ส่วนว่าหื้อละธงเงินเสียนั้น คือว่าได้สามเณรละสิกขาออกจากศาสนานั้นแล ก็หื้อละธงเบี้ยเสียนั้น คือได้คฤหัสถ์ผู้มีศีลห้าศีลแปดแล้วปฏิบัติผิดในศีลนั้นแล เมื่อป้อจายลุกและแล่นไปเถิงฝั่งแม่น้ำนั้น คือได้แก่ภาวะสงสารนี้แล เมื่อป้อจายคะนิงว่า กูอยู่ในฝั่งกำนี้ประกอบไปโดยโต้ษมากนัก กูก็ใคร่ป๊นไปสู่ฝั่งกำหน้า คือได้แก่พญาจื้อมุญจิตตุ กามตญาณเกิด มักว่าพญาอันเลิศนั้นใคร่ป๊นจากวัฏฏะทุกข์เกิดมีหั้นแลนา เมื่อป้อจายตี้ว่าตี๋นกูบ่หัก มือกูก็บ่กุด เปียธิอันใดก็บ่เกิดมีแก่กูว่าอั้น ตี้นั้นนะ ตี๋นนั้นก็คือได้แก่ศีล มือนั้นได้แก่สมาธิ เปียธิบ่เข้า บ่เกิดนั้นคือได้แก่วิริยะความเพียรนั้น ไม้ซางแปดลำนั้นได้แก่อัฏฐังคิกมรรคแปดเส้น มีสัมมาทิฏฐิเป๋นต้นนั้นแล กระแสน้ำแม่น้ำสี่แง่นั้นได้แก่โอคะตังสี่ คือกามโอคะ ภโวคะ ทิฏโฐคะ อวิชโชคะนั้นแล ก็สามอันหน่อนั้นก็คือว่าได้ โสตาปัตติมัคคะผละ สกิทาคามัคคะผละ อนาคามีมัคคะผละนั้นแล ฝั่งกำหน้าคือได้อรหันตามัคคะผล เครื่องประดับติ๊บคือหากได้อภิญญาตังหกนั้นแล เมืองใหญ่อันเป๋นตี้สุขเกษมใจ๋ คือหากได้อมตะมหาเนรปานเจ้า อันมีสุขเกษมนั้นเล่ามากนัก ป๊นจากจาติจรา พยาธิมรณา บ่ฮู้เฒ่าบ่ฮู้ต๋าย หายห่างจากตุ๊กข์ตังมวล อยู่เป๋นสุขเย็นนักนั้นแล ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันประกอบไปโดยสัจธรรมตังสี่ประก๋าน และปริษัทสี่จ๋ำพวก ก็ได้เถิงธรรมวิเศษมีประเภทพระโสดาปัตติผละ ต๋ามบุญสมปานแห่งต๋นก็มีว่านั้นแล อัสสิวิสุทธัง นิฏฐิตัง ขียาอันกล่าวยังหมอกมุงเมืองอันมีมาในอัสสิวิสูตร ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อา